नमस्कार स्टूडियोत मैं संगीता नलब्राइट महाराष्ट्र प्राक्तन मुख्यमंत्री देवेंद्र फडणवीस निर्वाचन प्रचार बीजेपी प्रार्थी जयमल्ल बरवार निर्वाचन प्रचार सभा अंशग्रहण महाराष्ट्र प्राक्तन मुख्यमंत्री फडणवीस सभा प्राय 1500 कांग्रेस कर्मी भारतीय जनता पार्टी जोगदान कर आज नलबारी जिलार 59 नं समष्टिर अंतर्गत बगीगुक बनभाग मंडल नेतृत्व बरजुल हाईस्कुल खेल पथारत विशाल जोगदान सभा अनुष्ठित करा हय। उक्त सभा उपस्थित थके महाराष्ट्र प्राक्तन मुख्यमंत्री देवेंद्र फडणवीस और नलबारी जिलार सदर समष्टिर भारतीय जनता पार्टी प्रार्थी जयंत मल्ल बरुवार उपस्थित प्राय 1500 कांग्रेसी भारतीय जनता पार्टी जोगदान कर। লগতে উক্ত সভাত মহাৰাষ্ট্ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী গৰাকীয়ে কংগ্ৰেছ আৰু AIDF দুয়োটো এটা মুদ্ৰা হিপিটি ইপিটি বুলি মন্তব্য কৰে ভাষণ প্ৰসংগত কটাক্ষ কৰে। আজিৰ এই অনুষ্ঠানত স্থানীয় বিধায়ক অশোক খৰবা নলবাৰী জিলা পৰিষদৰ সভাপতি নিতুল ডেকা নলবাৰী বিজেপি সভাপতি ডাক্তৰ মৃগাংক তালুকদাৰ সম প্ৰমুখ্য বহুকেইজন দলটোৰ বিষয়ববীয়া উপস্থিত থাকে। वही कुछ ऐसी ताकतें भी यहां पर है जो कांग्रेस और AIUDF के माध्यम से इस देश को खोखला करने वाली ताकतों को साथ में लेकर असम को खोखला करने वाली ताकतों को साथ में लेकर यहां पर चुनाव लड़ना चाहती है। इसे मामूली चुनाव नहीं है, इस चुनाव में विचार को साथ में लेकर राष्ट्रवाद के साथ भारत माता की जय कहते हुए असम की जय कहते हुए आगे बढ़ने वाली भारतीय जनता पार्टी है। और वही असम में घुसपैठियों को हम कैसे भी प्रवेश देंगे, किसी के पास कागज हो न हो हम असम में आने देंगे। मानो असम ये कोई राज्य नहीं है, ये केवल एक धर्मशाला है, कोई भी आओ कोई भी चले जाओ। इस प्रकार की मानसिकता वाली ये कांग्रेस पार्टी और AIUDF की ये जो लोग यहाँ पर आए तैयार हुई है दो साठ वाली ताकतें साथ में आकर महाराष्ट्र प्राक्तन মুখ্যমন্ত্রী আইছে তেখেতেও বেশি ভাল পাব আপনার অকমান ভিতরলে সুমাই দিয়ক। দেবেন্দ্র ফার্নান্দেজি আমার মজত আহি উপস্থিত হওয়া সন্মুখত 14-28 গৰাকী বিভিন্ন ৰাজনৈতিক দল আৰু বিভিন্ন সংগঠনৰ কৰ্মকৰ্তাই আমাৰ দলত যোগদান কৰিলে। ভাৰতীয় জনতা পাৰ্টিৰ আদৰ্শৰ প্ৰতি অনুপ্ৰাণিত হৈ, নৰেন্দ্ৰ মোদীজীৰ আদৰ্শৰ প্ৰতি অনুপ্ৰাণিত হৈ আজি ইয়াত 14-28 গৰাকী লোকে ইয়াত যোগদান কৰিলে। আৰু এই যোগদানে আমাৰ দলটোক যথেষ্ট শক্তিশালী কৰিব আৰু আমি আশা ৰাখিছোঁ যে আমাৰ বিচারধারে তেখেতকালে যেটা কাম করা আরম্ভ হব। আমার প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার যে লক্ষ্য বিশ্বগুরু ভারত, এই বিশ্বগুরু ভারত বনার ক্ষেত্রে আমি আগবাড়ি যাব পারি। আমার নেতা সর্বানন্দ সোনোয়াল হিমন্ত বিশ্ব শর্মার যে লক্ষ্য বিশ্বগুরু ভারতের সর্বশ্রেষ্ঠ অসম, এই সর্বশ্রেষ্ঠ গড়ার ক্ষেত্রে আগবাড়ি যাব পারিম। গতি মই আজি যিসকল লোকে আমার দললৈ যোগদান করলে তেওঁলোকক স্বাগতম জানাইছো আৰু আমার দলে ন পুরনি সকলকে সুন্দর মর্যাদার মাজেরে আগবাই নিয়ে যার জ্বলন্ত উদাহরণ আমি। গতি আমি বিচার যে সকলকে এক যোগ্য মর্যাদা দিয়ে, সকলকে সমর মর্যাদা দিয়ে আমার দলটো অধিক শক্তিশালী রূপে আগবাড়ি। আর আমার যে লক্ষ্য নলবাৰী সমষ্টিত 1,20,000 ভোটের যে লক্ষ্য, সেই লক্ষ্যত আমি উপনীত হবলৈ সক্ষম। আজি আজি আপনার প্রথম কার্যসূচী আছিল নির্বাচনের, বিশেষ আজি প্রথম প্রচার কার্যসূচী আছিল, আজির দিনটো দেখা গেছে ইয়াত লোক যথেষ্ট হয়ে গেছে, কি আশা করেছে? আজি আসলে আনুষ্ঠানিকভাবে প্রচার কার্যসূচী আরম্ভ হওয়াই নাই, আজি আমি যোগদান কার্যসূচী হিসাবে করেছিলাম। আর এই যোগদান কার্যসূচীতে মহারাষ্ট্রের প্রাক্তন মুখ্যমন্ত্রী
দেবেন্দ্রজির দরে এনেকা এজন জ্যেষ্ঠ নেতা আমাক আই আশীর্বাদ দিয়াটো আমার কারণে অত্যন্ত গৌরবের বিষয়। আর যারত উৎসাহ উদ্দীপনের রাইজ ওলাই আইছে আমি আমার লক্ষ্যত উপনীত হব পাৰিম, বিজয় আমার সুনিশ্চিত। মাত্র আমি কিমান বেশি ভোটের ব্যবধানত জয়যুক্ত হব পারো আমি লক্ষ্য রাখিছো, যে নলবরীয় রাইজে এবার বুঝাই দিব যে কংগ্রেস আর ইউডিএফর মিত্রতা যে এক অশুভ মিত্রতা, আর এই মিত্রতার বিরুদ্ধে কংগ্রেস আর ইউডিএফক নস্যাত করে ইয়াত সিকিউরিটি ফরফিট করার একটা পরিবেশ করব বলে আশা রাখিছো।